హే ఎవ్రీవన్, దిస్ ఈస్ డే 3 ఆఫ్ హాలోవీన్ సిరీస్. ఇవాళ మనం సింపుల్గా ఉండే బ్రెడ్ టోస్ట్ని ఎలా స్పూకీ స్కేరీగా మార్చాలో చూద్దాం. ఫస్ట్ పాన్ మీద బటర్ వేసుకొని బ్రెడ్ స్లైసెస్ని టోస్ట్ చేసి పక్కన పెట్టుకోవాలి. ఇప్పుడు బటర్తో టోస్ట్ చేసుకున్న బ్రెడ్ని తీసుకొని మీ ఫేవరెట్ స్ప్రెడ్ని తీసుకొని బ్రెడ్ స్లైస్ మీద మొత్తం స్ప్రెడ్ చేసుకోవాలి. బనానాతో గోస్ లాగా రెడీ చేసి డెకరేట్ చేద్దాం. ముందుగా బనానాని హాఫ్గా కట్ చేసి స్ట్రాతో మౌత్ చేసుకోవాలి. ఇప్పుడు ఐస్ కోసం బ్లాక్ ఐసింగ్ యూస్ చేశాను. జస్ట్ షుగర్ అండ్ వాటర్తో ఈజీగా ఐసింగ్ ప్రిపేర్ చేసుకోవచ్చు. నా ఛానల్లో ఆల్రెడీ ఐసింగ్ ఎలా చేసుకోవాలి అని వీడియో ఉంది, కింద డిస్క్రిప్షన్లో లింక్ ఇస్తాను, చూడండి. అంతే, చాలా సింపుల్ అండ్ ఈజీగా గోస్ట్ టోస్ట్ రెడీ అయిపోయింది. నెక్స్ట్ ఒక బ్రెడ్ స్లైస్ని తీసుకొని దానిపైన చీజ్ స్లైసెస్ వేసి ఇంకో బ్రెడ్తో కవర్ చేసి పంకిన్ని కార్వ్ చేసినట్టు ఈ బ్రెడ్ మీద కూడా ఐస్, నోస్, మౌత్ని ట్రయాంగిల్స్ లాగా కట్ చేసి ప్యాన్ మీద బటర్ వేసుకొని బోత్ సైడ్స్ టోస్ట్ చేసుకోవాలి లో ఫ్లేమ్లో. టోస్ట్ చేసేటప్పుడు చీజ్ మొత్తం మెల్ట్ అయ్యి చూసారా ఐస్ ఎలా ఆరెంజ్ కలర్లోకి మారాయో. సో పంప్కిన్ ఫేస్ బ్రెడ్ టోస్ట్ అయితే ఇలా రెడీ అయిపోయింది. నేను రెడ్ కలర్ ఐసింగ్తో మౌత్ని ఇలాగా డెకరేట్ చేసుకున్నా. నెక్స్ట్ వన్ వచ్చి ఒక బ్రెడ్ స్లైస్ని తీసుకొని దానిపైన ఐస్ని పెట్టాను. ఇవి నేను లాస్ట్ ఇయర్ హాలోవిన్కి చేసిన హోమ్ మేడ్ స్ప్రింకిల్స్. ఈ వీడియో లింక్ కూడా కింద ఇచ్చాను, ఎవరికైనా కావాలంటే గో అండ్ చెక్ ఇట్ వన్స్. చీజ్ స్లైసెస్తో ఇలా కవర్ చేసుకున్నాను మొత్తం మమ్మీస్ లాగా. ఇవి కూడా పాన్ మీద టోస్ట్ చేసుకుంటే మమ్మీస్ టోస్ట్ రెడీ అయిపోతుంది. ఇప్పుడు ఇంకో టోస్ట్ మీద స్ప్రెడ్ని అప్లై చేసుకోవాలి. నా దగ్గర పీనట్ బటర్ ఇంకా బిస్కోఫ్ స్ప్రెడ్ ఉన్నాయి కాబట్టి అందుకే నేను వాటితో చేసుకుంటున్నాను. నేను నా దగ్గర ఉన్న హోమ్ మేడ్ హాలోవిన్ స్ప్రింకిల్స్తో డెకరేట్ చేసుకొని ఐసింగ్తో డీటెయిలింగ్ ఇచ్చుకున్నాను. అంతే, ఎంతో టేస్టీగా ఉండే ఫ్రాంకెన్స్టైన్ స్టైల్ టోస్ట్ రెడీ అయిపోయింది. లాస్ట్ ఐడియా వచ్చి టోస్ట్ చేసిన బ్రెడ్ స్లైస్ మీద స్ప్రెడ్ అప్లై చేసుకొని నా దగ్గర ఉండే హాలోవిన్ స్ప్రింకిల్స్తో డెకరేట్ చేసుకున్నా. అంతే, ఎంతో ఈజీ స్కేరీ హాలోవిన్ టోస్ట్ రెసిపీస్ రెడీ అయిపోయాయి. వీడియో నచ్చితే లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.